ฝึกนั่นแหละ หรือบ่อยากฝึกบุ ฝึกทรงฌาน ฝึกอานาปานสตินั่นแหละ แต่ว่าให้มันมีที่มั่นคง ที่ฐานที่ตั้งแห่งสมาธิมันแน่นหนา ให้มันหนักแน่น ให้มันเข้าใจ ให้มันบ่จะหนีหลักนี้ แต่กี้เฮามันลอยๆ พุทโธอยู่ แต่ว่าจักสิเอาหยังกันแน่อยู่เนาะ พุทโธเลื่อนลอย มื้อนี้สิพักอยู่นี่ หรือสิกลับ ก่อนสิกลับ ให้ไปฝึกนำครูฝึกก่อน ให้มันได้วิชาซะก่อน คือมานี่จะต้องรู้จักการทรงฌาน เอาไปเป็น ถ้าบ่มั่นใจก็เอาไปทดสอบเบิ่งซื่อๆ นี่ตั่วเนาะ พวกนี้เด้บาดนี่ ผู้ใดเอามานี่ เอาไปดอนไล่เบิดละบาดนี่ พอดีแล้ว บ่ได้ซื้อ ทางอาจารย์เพิ่นให้มาไว้ฟังธรรม มันเลยบ่ได้ใช้ครับ อยู่ในวัดนะ นี่ตัวเขาจะไปทำวัดอยู่พุ้นอยู่ ดอนไล่ พอดีละ มันบ่ได้ใช้แต่ทั้งโลกที่เราเมาเนี่ย รับใช้แต่ครูบาอาจารย์ครับ อาจารย์พาไป 10 กว่าปี เป็นช่วงเกิดหาพอดีเอามา แล้วเอาไปไว้พุ้น ครับ งั้นผมเอาสารน้อมถวายหลวงพ่อ เอา มา คือก็รับแล้วล่ะ โมทนาแล้วกันค่ะ ได้เป็นประโยชน์ทางพุทธ พอดีตัวตู้ หลายตู้อยู่ เครื่องมือนั่นด้วยค่ะหลวงพ่อ อุปกรณ์เสริม อันนี้เดี๋ยวตาพูดมันสิจัดการดอก อันเครื่องมือ อันเครื่องเสียงมัน อาจารย์ก็ยังอยู่ไกลครับ สมมุติว่างานนี้เขาบ่ได้นิมนต์เพิ่นมาซอยเองครับ เพิ่นดูเรื่องเสียง อันนี้เพิ่นอยู่หลวงพ่อผิวครับ หลวงปู่บุญท่านนะครับ มีต้นหลวงพ่อผิวเพิ่นบอกอาจารย์ ของอาจารย์ที่ 13 ครับ แล้วก็เพิ่นอยู่ทางบ้านนาแก่งคอยครับ สำนักสงฆ์ซับต้นสูง ไกลเนาะ พอดีแล้ว สิได้เอาไปไว้พุ้น อะไรเลย สถานที่ใหม่ ศาลาใหญ่กว่านี้อีก ศาลา ตัว ยังบ่ได้ไปเห็น บักใหญ่ เดี๋ยวพาไปอยู่พุ้นก่อน จัก 10 องค์ก่อน มาอยู่นี่มันก็ 120 แล้ว แม่ชีเพิ่นอยู่ที่ไหนคะหลวงพ่อ แม่ชีก็สิบ่ 20 แล้วบ่ ขนาดบ่เอาเด้น่ะ เอาสิส่ง บ่เอา บ่เอาทั้งไหล ค่อยๆ มาแบบหนึ่ง มาแบบสึกมาก่อน ทยอยมา ทยอยมา บ่เอาต้องมาตีกันล่ะ ผู้ใดบอกว่า ผู้ใดผิดก็ซ่าง ผิดกันไล่ออกทั้งคู่เด้บัดนี้ อดเอาว่าซั่นคือ ผมบอกตั้งที่แรกเด้ว่าบ่เอา บ่เอา ยังคอยทยอยมา ขออยู่มื้อหนึ่ง ขออยู่สองมื้อ อยู่ห้ามื้อ เอาแบบมาเลยอยู่เลยปีหนึ่งแล้ว เพิ่นก็ค่อยๆ ดึงหมู่มา หมู่มาภาวนาจักอาทิตย์หนึ่งแล้วก็กลับจ้ะ เอาแบบมา 20 แล้ว 20 แล้ว แต่ว่าเอานี่ โอ้ย จักสิอยู่จั่งใดแล้ว หลายกว่าต่อ เอามาอยู่เบิ่งก่อนตั๊ว พวกนั้นไปฝึกเด้อ หาพาออกเมือ ไสล่ะครู เอิ้นครูมา พาไปฝึก ครูปรุงก็ได้ หรือสิ หรือเขาอยู่พุ้นเท่านั้นแหละ ให้ไปฝึกให้มันเป็น จับจุดให้มันเป็นก่อน ให้เฮาเป็นเครื่องอยู่ เด็กน้อยนะ เป็นตาฝึก ใหญ่ขึ้นบ่ป่วยเลย แต่พอได้ฝึกได้แล้ว เด็กน้อยซะบุญ แล้วก็เรียนหนังสือก็เก่งพร้อม อุบัติเหตุ อุบัติภัย เพื่อนรังแกบ่ได้ เด้อ ฝึก ง่ายๆ มันแค่ 5 นาทีก็เป็นดอก ว่าแต่ฟังครู เด็กน้อยมันสิเป็นก่อนผู้ใหญ่ก่อน ผู้ใหญ่มันสิคิดเทียบพุ้นเทียบพี้อยู่เนาะ เด็กน้อยมันบ่จักหยังมันก็เฮ็ดไป เอามันคือเป็นตึงๆ อยู่นี่ ตึ๊บนึบนึบนึบ เขาว่าเด้ ก็ผู้ใหญ่ก็คิดเอาเด้เนี่ย แบบใดวะ แบบใดนอนี่เด้บัด เขาบ่ให้คิด แต่คิดบ่เป็น แต่มันสิเป็นคือบ่ต้องคิด นั่นแหละเป็นวิธีหยุดคิด เป็นเครื่องพักจิต เป็นวิหารธรรมเฮา บ่มีเวลาก็เฮ็ดบัดนอนก็ได้ตัวนอนแล้วมันบ่ไปเฮ็ดงานดอกนะเนาะ แล้วหรือยัง ครูนั่น ไปนั่น ไปนำครูอันนั้น สกลนครคือกันกับพวกเจ้านั่นก็เลย มัน 2 ปีแล้วมั้ง อยู่นี่ก็เลย คุณครูไปเรียน 3 วัน ไปเรียน 3 วัน สกลคือพวกเจ้าแล้วนั่น ไปย่างนำเพิ่นรอบพุ้น หลวงพ่อบ่อยู่ก็เมือโลดเด้อ ไปหลวงพ่อสิไปพุ้น มื้อนี้มีธุระไปทางใดก็ไป นั่นเด้ มาเยี่ยมอาจารย์ด็อกเตอร์ครับ โอ้ หลวงพ่อนนท์ เลยอยากมากราบหลวงพ่อนำ อาจารย์นนท์ ครับ เคยไปมาหาสู่กันก็เลยมา อยากเห็นหลวงพ่อไกลๆ นำนั่นล่ะ ไปฟังแต่เทป เพิ่นอยู่นี่ดีแล้ว บ่ต้องเอาเพิ่นไปปลุกทางใหม่ดอก อ๋อ แล้วแต่เพิ่นครับ ว่าเพิ่นบ่ได้ดอก เพิ่นสูงกว่า เพิ่นเป็นพระ ว่าแล้ว มันสิคุ้มกลางคืนเมือก็มีเด้ สิจักอยู่ว่าบางทีก็หม่องเพิ่นอยู่มันยากลำบาก สนุกสนานเฮฮาหรือขับไล่มันมีเบิดเด้ เนาะ ครับ แล้ว ก็แล้วแต่บุญแต่กรรม แล้วเพิ่นโลด เพิ่นเลือกอยู่สบายแล้วก็อยู่ไป เพิ่นว่าสิกลับวันที่ 10 มั้ง แล้วเพิ่นก็ค่อยสิลาออกพรรษา หรือสิจั่งใดค่อยสิมาใหม่อีกเทื่อหนึ่ง แล้วแต่เพิ่น ว่าจั่งซั้น เลย เก็บซะพวกนั้น แล้วแต่เพิ่นดอก ออกมา แต่ผมก็บ่ค่อยได้โดนๆ ดอก ไปหากัน เพราะว่าผมอยู่สุรินทร์ เพิ่นอยู่ทางโคราช ผมเต่าก็ออกมาจาก